আপনে ব্যাটারিটা পাইছইন নি বা টিকটকি চালাইতে পারতরা নি এখন, আর রুজি রুজি করতে পারতরা নি? আপনে কইছলা যে এক অক্ত আনলে আর এক অক্ত আনবার নায়, বর্তমানে কি অবস্থাত আছে আপনার টুকটুকি, ওটা জানবার লাগি আমি আপনার বাড়িত আইছি। আমি তানে টেকা 5000 দিয়ার আমার ভাইরে, তাইন টুকটুকি ব্যাটারি ইনশাল্লাহ কিতা করবা না করবা আমি জানিয়ার না। 5000 টেকা আছে না? জি, জি। আচ্ছা, এখন আপনে ই টেকা দি তো টুকটুকির ব্যাটারি মনে হয় কিনতে পারতা না। জি না, 5000-এ তো পাওয়া যাইতো না। অবশেষে অইলো গিয়া মানুষ মানুষর জন্য, যদি একজনে আরেকজনর হেল্প করতা না, তা অইলে কোনোদিনও কেউ ছুটতে পারলাম না ঘাট থাকিয়া। আজকে আমি অউ ভাইর বাড়িত আইছি, অইলো কি বিলপার। তো 2 দিন আগে একটা ভিডিও বানাইছলাম আমি হাইলাকান্দি সিভিল হসপিটালো গিয়া, আপনার টুকটুকির একটা ব্যাটারি চুরি অইছলো, আপনে আমারে খবর দিছলা, গিয়া আমি বানাইছলাম। আজকে আমি আপনার বাড়িত আইছি অউ কারণে, জিনিসটা জানতাম চাই যে আপনে ব্যাটারিটা পাইছইন নি বা টুকটুকি চালাইতে পারতরা নি এখন, আর রুজি রুজি করতে পারতরা নি। আপনে কইছলা যে এক অক্ত আনলে আর এক অক্ত আনবার নায়, বর্তমানে কি অবস্থাত আছে আপনার টুকটুকি, ওটা জানবার লাগি আমি আপনার বাড়িত আইছি। ব্যাটারিটা আমি পাইছি না এখনো, আর কইছলাম এক বেলা খাইলে আর এক বেলা আমার উপায় নাই। আর ব্যাটারিটা তো এখনো আমি আবার পাইছি না, আর কেউ তো আমারে সাহায্যও করলা না। আজকে আমি আপনার বাড়িত আইছি, কিতার লাগি আইছি আমি এখনো কইয়ার না, আমিও জিনিসটা আগে জানতাম চাই যে 2 দিন অই গেছে ভিডিও বানাইবার, এখন পর্যন্ত আপনে ব্যাটারি লইতেও পারছইন না, আর রুজি তো বারইতে পারছইন না, ওলা না নি মাত? জি, জি। এখন চলের কিলা আপনার পরিবার, কিলা কিতা করি চালাইতরা? এখন তো মোটামুটি অউ এক লাইনে চলের আর কি, ঋণ উন করিয়া মোটামুটি আমি চলিয়ার। তে 2 দিন থাকি। এখন কিতা অইছে? এখন মানে টুকটুকি যদি ব্যাটারি লাগানি অয় না, তে টুকটুকি কেন ওলা বন্ধ রইতো নি আপনে? অত বন্ধ রইবো, আর করমু কিতা, উপায় নাই। আচ্ছা, আপনার পরিবারও আমি জানতাম চাই, আপনার পরিবারও মানুষ কয়জন আছইন বা আপনার ভাইয়াইন আছইন নি, বইনাইন আছইন নি, মা বাপ আছইন নি? মা বাপ আছইন, ভাইয়াইন আছইন, আর তো পরিবার আছইন আমার। তো আসলে একটা জিনিস আমি আপনারে কইতাম চাইয়ার, যখন চুরি অইছে তখন তো মোটামুটি ভিডিওটা মানষে দেখছইন, চাইরোবায় ছিতরিছে ভিডিওটা। ছিতরার পরে শিলচর থাকি একজন ভাইয়ে আমারে কইছইন, ভাইয়ে মানে তান অ্যাড্রেসও দিতাম না, তান মানে তান নামও কইতাম না, কিচ্ছু কইছইন না। একজন ভাইয়ে আমারে কইছইন হেল্প করতা। এই ভিডিওটা দেখার পরে তান খুব বেশি দুখ লাগছে, খুব বেশি দরদ আইছে তান মনো। আর আমারে অনেক বড় একটা অ্যামাউন্ট দিয়া দিছইন, এই অ্যামাউন্টটা আমি আপনার হাতো তুলিয়া দিমু। যদি আপনে এটা যদি অন্য কোনো দিকে যদি নেইন না, যদি গ্রহণ করইন তে। জি, জি, গ্রহণ করমু ইনশাআল্লাহ। তো মাত অইলো কি, আমারে তাইন টেকা 5000 দিছইন, তান খুব বেশি দুখ লাগছে আপনার ইয়ে দেখিয়া, আপনার এই ভিডিওটা দেখিয়া। যখন এই ভিডিওটা ভাইরাল অইছে, ভাইরাল অওয়ার পরে তান গিয়া চকুর সামনে গিয়া ভিডিওটা পড়ছে, পড়ার বাদে আমারে কইছইন, "ভাই, তানে কোনো অ্যাড্রেস দিতাম না।" তো আমি এরপরেও মানে অ্যাড্রেস না দিয়াও তানে শর্টকাট তান নামটা কইয়ার, যাতে আমরার ভিউয়ার্সে জানতে পারুক। তান নাম অইলো গিয়া, first name last name কইয়ার, ফার্স্ট নেম অইলো গিয়া এস আর লাস্ট নেম অইলো গিয়া কর, মানে হিন্দু মানুষ। তাইন খুব বেশি মানে বহুত বড় মনআলা একজন মানুষ, যে আমারে তাইন টেকা, না আমারে চিনইন তাইন, না আমি তানে চিনি, কিন্তু আমার ভিডিও যখন তান গিয়া চকুর সামনে পড়ছে, পড়ার পরেও তাইন আমারে কইছইন, "ভাই, আমি অউ মানুষরে আমি থুড়া হেল্প করতাম চাই।" আমি কইছি, "ঠিক আছে, 100 বার করতে পারবো।" আমি তান লগে কন্ট্যাক্ট করি জানতে লাগবো, এই হেল্পটা তাইন গছিবা নি না গছিবা নি, আমি আপনার লগে করতাম চাইমু, হ্যাঁ। তখন আমি আপনার লগে, আমি এর লাগি আমি আপনারে আগে জিকাইছি, আপনে গ্রহণ ইনশাল্লাহ কইছইন করবা। তো এখন মাত অইলো আমি আপনারে টেকা 5000 আমি দিতাম চাইয়ার। টেকা 5000 দিতাম চাইয়ার আমি বর্তমানে আপনারে। বহুত বড় একটা কাম করছইন, মানে কিতা দি তানে যে ধন্যবাদ আমি দিমু, মানে আমার এই চ্যানেলর পক্ষ থাকি, আমার রয়েল 24 ফ্যামিলির পক্ষ থাকি তানে ধন্যবাদ জানাইয়ার। টেকা 5000 আমারে তাইন ইয়ত করছইন, মানে ফোনপে করি দিছইন। দিয়া কইছইন আপনার বাড়ি দিতাম, গিয়া আপনারে যেলা পারি দিতাম। তান বাড়ি অইলো গি শিলচর। তো তান ফেসবুক আইডিটা আমি actually, Facebook ID যেটা আছে আমি এখানে স্ক্রিনো দেখাই দিমু, দেখতে পারবা। আমি তানে টেকা 5000 দিয়ার আমার ভাইরে, তাইন টুকটুকি ব্যাটারি ইনশাল্লাহ কিতা করবা না করবা আমি জানিয়ার না। তো টেকা 5000 আমি আপনার কাছে সমজাইয়া দিয়ার, আপনে গনিয়া লইন ওটা। 5000 টেকা আছে না? জি, জি। আচ্ছা, এখন আপনে ই টেকা দি তো টুকটুকির ব্যাটারি মনে হয় কিনতে পারতা না। জি না, 5000-এ তো পাওয়া যাইতো না। এখন ই ভাইসাব, ই দাদারে কিতা কইতে চাইবা আপনে? ই দাদারে ওটাউ কইয়ার যে, তাইন আমারে টেকা 5000 দিয়া সাহায্য করছইন। আল্লায় তানরে বিপদ আপদ থাকি, বলা মুসিবত থাকি আল্লায় তানরে সাহায্য করতা, দুনিয়া আখেরাতো আল্লায় তানরে সাহায্য করতা। আর মোটামুটি আমার লাখান গরিবরে আরো বেশ করি আল্লায় তানরে সাহায্য করাইতা। আপনে যেলা গরিব কইছইন, ঠিকউ আমি আপনার বাড়িত আইছি, আপনার বাড়িত গিয়া বিলপার, কিতা জাগার নাম? বিলপার দুমকর। বিলপার দুমকর। আমি আইয়া আপনার যেলা বাড়ি কইছলা আপনে গরিব মানুষ অইলে আমরা গরিব পাইছি, আর যদি আমরা গরিবে যদি গরিবর হেল্প করতাম পারি না, তে মানবতা নাই। আর এই ভাইয়ে, এই দাদায় যেটা মানবতা দেখাইছইন আর ই মানবতার উপরে আমরা ফিদা অই গেছি, মানে কিতা কইতাম, মানে দিল থাকি শুকরিয়া জানাইয়ার। আর কথা অইলো গিয়া আমার রয়েল 24 ফ্যামিলি থাকি বেশিরভাগ তানে ধন্যবাদ জানাইয়ার, thanks জানাইয়ার এই ভিডিওর যুগে, ভিডিওর মাধ্যমে। আরো তাইন যদি আরো কোনো ভাইয়াইন্তরে যদি ইলা যদি হেল্প করতে চাইন, তে আমরা মানে খুব খুশি অইমু। ইলা হেল্প করিয়া যাইতা, ইলা যদি করিয়া যাইন, খুব খুশি অইমু। আর 2 নম্বর কথা অইলো গিয়া, ই 5000 টেকা দি তো আপনে ব্যাটারি কিনতে পারতা না। ব্যাটারি দি পারা যাইতো না। আর যদি কোনো ভাইয়াইন্তে এই ভিডিও দেখার পরে যদি মানে কইন যে, আর যদি কোনো ভাই যদি কইন যে আমি এই ভিডিও দেখার পরে যদি কইন হেল্প করতে আপনারে, আর আপনে রাজি আছইন? ইনশাআল্লাহ, ইনশাআল্লাহ। তো ভিউয়ার্স, আমি মাত অইলো কি দেখো, 5000 টেকা তো আমি তান আতো তুলিয়া দিলাইছি আনিয়া। আর কথা অইলো কি, 5000 টেকা দি টুকটুকির ব্যাটারি তাইন কিনতে পারতা না। আর আপনারা যদি আবারও যদি কেউ যদি সাহায্য করতে চাইন, তে আমি আবারও আপনারে, আমার মেসেঞ্জারো কন্ট্যাক্ট করবা বা আমারে ফোন করবা, আমি তান বাড়িতে আবার আইমু। আর গতদিনকুর আমার অউ ভাইয়ে আমার লগে কন্ট্যাক্ট করছলা, কন্ট্যাক্ট করি কইছলা, "রাজু ভাই, তোরা একটু আপনে হসপিটাল আইন, আমার অউ ভাই টুকটুকি একটা ব্যাটারি চুরি করি লইছইন।" তো আমরা বর্তমানে আমার ই ভাইও কষ্ট করি তান বাড়ি অইলো কাঞ্চনপুর, আর কাঞ্চনপুর দি তাইন আমার লগেউ আইছইন। আমরা আইছি তিনোজন, আমার লগে শামীম ভাইও আছইন ক্যামেরার পিছে। ইনশাআল্লাহ আমি ই দাদার লাগি নমাজ পড়িয়া দোয়া করমু, আল্লায় তানরে আরো বড় বানাইয়া দিতা, আর বেশ করি আমার লাখান গরিবরে আরো সাহায্য করতা। তান মা বাবা, দাদা দাদি, আত্মীয় স্বজন সবর লাগি, আর আমার ই ভাইসাব যেইন যেইন তান মানে চ্যানেল আছে, তান লাগিও আপনারা সবে দোয়া করবা, যাতে আমার লাখান গরিবরে আরো থুড়া আগুয়াইয়া দিয়া আগুয়াইতে পারে। ইনশাআল্লাহ, যদি আরো কুনু ভাইয়ে যদি মনে করইন, আরো দেখিয়া যদি মনে করইন আপনারা ভালা একটা সাহায্য করতে চাইন, তে আমারে আপনারা মেসেঞ্জার হোক বা ইয়ত হোক, আমারে ফোন দিও কন্ট্যাক্ট করবা। আসলে তান এই টুকটুকিটা আমরা যখন লাইনো তুলতাম চাইয়ার, যদি লাইনো তুলাত যাই তে আরো, আপনারা সারা মিলিয়া আমরারে যদি সহযোগিতা করইন, সাহায্য করইন, তে তান টুকটুকিটা ব্যাটারিটা লাগাইয়া, যেটা ব্যাটারি চুরি অইছিল, অউ ব্যাটারিটা আবার আমরা দিমু নয়াভাবে দিয়া তানে লাইনো তুলমু। এই 5000 টেকা দাদায় যেগোটা দিছইন, বউত বড় একটা হেল্প করছইন। কিন্তু ই 5000 টেকা দি আমরা টুকটুকির ব্যাটারি কিনতে পারতাম না। একটা ব্যাটারি কিনতে অইলে আপনারা জানইন 9000, 10,000, 11,000 টেকা লাগে একটা ব্যাটারি। আর যদি আপনারা সারা মিলে যদি সাহায্য করইন, তে ইনশাআল্লাহ তানে একটা টুকটুকির ব্যাটারি কিনিয়া আমি আর গাড়ি লাইনো উঠাই দিমু, তাইন গাড়ি চালাইতে পারবা। আর কথা অইলো গিয়া, গতদিনকুর যে ভিডিও আমি আপলোড করছিলাম, অউ ভিডিওত আমার এক ভাইয়ে কইছইন, কিছু ভাইয়াইন্তে টুকটুকি চালাইবার সময় রাস্তা জাম করিলাইন। দেখো ভাই, আতর পাঁচ আঙ্গুল সমান নায়। সারায় যদি ইখান বুঝিলাইতা, তে রাস্তাঘাট জাম করলা না অয়। আপনারে অউ কমেন্টর আমি জবাবটা দিলাম, বেশি কিছু কইয়ার না। আর আরো কিছু ভাইয়াইন্তে কইছইন যে, "রয়েল 24 ভাই, তুমি একটা কাজ করো, আমার অউ ভাইরে হেল্প করো।" আমার ভাই যতখান হেল্প করার, আমি বর্তমানে রাত্রে প্রায় 8টা 9টা বাজি যার গি, আপনারা দেখতে পাইতরা। আমি তান বাড়িত আইছি, বাড়িত যতখান হেল্প করার আমি এখন করিয়ার। আর আমি পয়সা দি ভাই, আমি অতখান হেল্প মানে পয়সা দি করতাম পারিয়ার না, কিন্তু আমি যতখান পারি আমার ভিডিওর মাধ্যমে আমি হেল্প করিয়া দেই ইনশাআল্লাহ। আমিও খুব খুশ অইলাম, আর এই চাচায় টেকা 5000 হবায়, ওটাও আমি খুশ। ঘরটা দেখাইয়ার, দেখো, শামীম ভাইও আছইন ইখানো, আমার লগে আইছইন। বর্তমানে আমরা আছি তান ঘরো, যে হালে তান ঘর আপনারা দেখতে পাইরা। আপনারা যদি সারা যদি সাহায্য করইন, তানে নতুন একটা আমরা ব্যাটারি কিনিয়া দিতাম, টুকটুকির ব্যাটারি কিনিয়া দিয়া তানে লাইনো উঠাইতাম ইনশাআল্লাহ। ওটাও কইয়ার, মানে, আপনারে ধন্যবাদ দেওয়া যায়, যেন মনে করো একজন গরিব মানুষর লাগি মনে করইন আজকে রাত্রে অত রাইত আইয়া কুয়া খাইয়া আইয়া যেন তান পয়সাটা আত লাগাইয়া দিছইন, হক মতো তান পয়সাটা আইয়া আতো আইয়া আজিছে, যে দাদায় দিছইন, ই দাদারেও ধন্যবাদ দিয়ার। আর যদি কেউ ইলা হেল্প করতে চাইন, মেসেঞ্জারো আমার লগে কন্ট্যাক্ট করবা বা ফোন নাম্বার আছে আমার ফেসবুক অ্যাবাউটো, ফোন নাম্বারো আমারে কন্ট্যাক্ট করবা। আমরা চাইয়ার যে তানে নতুন একটা ব্যাটারি কিনিয়া দিতাম, কিনিয়া দিয়ে তানে লাইনো তুলিয়া দিতাম। তান পরিবারো অনেক মানুষ। আপনে কিতা কইছইন, বাবাও বেমার কইছইন? জি, আমার বাবা কতদিন ধরি বেমার? 3 বছর থাকি এক বিছনাত। 3 বছর থাকি এক বিছনাত, মানে ওষুধ খাতরা? ঔষধ চলে। মানুষ আমরা ঠিক আছে, আজকের ভিডিও আমি ওখানো শেষ করি। আর যদি কুনু ভাইয়ে, কুনু যদি ভিডিও ভুল ত্রুটি অইয়া থাকে, আপনারা মাফ দিবা। আর নেক্সট কুনু ব্লগ আবার আপনারার লগে দেখা অইবো।